아, 자, 운전 연수. 네. 자, 갑시다. 먼저 브레이크 해주시고요. 브레이크. 네. 시동 누르세요. 시동. 뭐요? 브레이크 떼지 마시고 시동 오른쪽에 시동 누르세요. 스마트 키. 어디요? 아, 버튼 이거? 버튼. 네. 떼지 마시고요. 브레이크 계속 밟으시고 그 다음에 왼쪽 발로 사이드 브레이크 한번 눌렀다가 빼세요. 떼세요. 네. 좋아요. 그 다음에 이거 R. 그 다음에 뒤에 보고 가세요. 일단 사이드가 맞아? 사이드 미러가? 아니 사이드 미러가 맞냐고 너한테. 그것까진 잘 모르겠어. 그냥 느낌으로 하는 건데. 잠깐만. 네. 사실 나 이거 보면서 하는 게 더 좋아. 좋아요. 지금 들어오려고 하고 있어요. 더 가세요, 더. 아니, 차 들어오잖아. 에어컨을 끌게요. 네. 좋아요. 더 쭉 가세요, 쭉. 적응하는 시간 5분 정도 필요하다. 좋아요. 좋습니다. 이제 뒤로 M은 놓고 뭐야? M은 미드? 아마 매뉴얼일 거예요. 아저씨 박을게. 왼쪽으로 쭉 가세요. 왼쪽으로 쭉 천천히. 걱정하지 마세요, 아저씨. 무서워요? 자, 좋아요. 쭉 갑시다. 무서워요? 아니 무섭진 않아. 가보세요. 이러면요? 쭉 가보세요. 이러면요? 그러면 이제 기름만 엄청 먹는 거지. 천천히 가봅시다. 자, 여기는 지금 일본 동네입니다. 천천히 가세요. 천천히. 나는 그 왼쪽에 약간 너무 가깝다 하면은 그것만 알려줘. 여기 많어. 넓어. 걱정하지 마. 여기 연습으로 괜찮은데 여기는? 천천히 가세요. 천천히. 자, 쭉쭉 직진. 좋아요. 그래서 네가 일로 가라고 한 거구나. 좌회전. 쭉 밟고 부드럽게 밟고. 좋아요. 차 기스나기 때문에 조금 왼쪽으로 갈게요. 네, 여기 자리 괜찮아요. 쭉 가세요. 쭉. 키스. 일단 사이드가 맞지? 사이드로 옆에 보이지? 양옆에? 몰라. 괜찮아요. 1차선이니까. 아니, 나 지금 나무까지 긁힐까봐 차 기스 날까봐. 말 많이 안 시킬게. 닥쳐. 자, 쭉 가고 더 직진, 더 앞으로. 우회전입니다. 여기서 멈추고. 닥쳐. 우회전 깜빡이. 좀 더 가세요. 이쪽이야? 아니요. 그거 밑으로 내리세요. 오케이. 좀 더 가세요. 이게 보이는구나. 오케이. 좀 더 가세요. 쭉 가세요. 쭉. 네, 알겠어. 다 될 것 같은데? 아니요. 좀 더 앞으로 가세요. 가도 될 좀 것 더 같은데. 앞에 들어가서 멈추세요. 될 것 같아. 갑시다. 저 차 뒷공문이 따라서 나이스. 자, 우회전 깜빡이 빼시고 직진. 이제 천천히 갑시다. 여기 많이 남아요. 시야가 좁아지네요. 네, 여기 많이 남아요. 왼쪽으로 붙으세요. 차라리. 중앙선이라서. 네, 여기 딱 좋아요. 지금 딱 좋아요. 딱 좋습니다. 살짝 쭉 가세요. 나이스. 쭉 가시고. 이따다키마스네. 나이스입니다. 쭉 가시면 됩니다. 하이. 여기 뷰 보세요. 뷰 안 보이네. 이럴 때 어렵죠. 그냥 쭉 가세요. 안 어려운데요? 왼쪽으로 가면 안 돼. 왼쪽으로 가세요. 저도 알아요. 그래요. 쭉. 그 정도 알아요.
불안하죠? 아니. 왼쪽으로 붙으세요. 왼쪽으로. 너무 왜 왼쪽으로 붙어요? 딱 이 정도면 될 것 같은데. 딱 이 정도가 딱 좋아요. 이 정도가. 그러니까 왜 그렇게 했냐면 차가 반대쪽에서 오기 때문에. 알아요. 예. 그래서 지금 하고 있는데 많이 지금 떨어졌나요? 아니요, 딱 좋아요. 딱 좋아요. 알겠습니다. 딱 좋아요. 이대로 갈게요 그럼. 네, 이대로 가세요. 이대로. 그렇죠. 하면 브레이크 밟으면 되고 뒤에 아무도 없으니까. 천천히 갈게 이 정도로. 네, 천천히 가십시오. 천천히. 딱 좋아요. 아 이게 네가 불안하다는 게 이거였구나. 차가 오니까. 어. 좋아요. 지금이 딱 좋아요. 지금도 좋고. 알아서 피해 갈 거야. 그럼 나 넘어도 돼? 오른쪽에 오히려 붙어가는 게 나을 수도 있어. 딱 좋아. 지금 딱 좋아. 네. 아 네가 아까 왜 불안하다는 게 뭔지 알겠다. 너무 오른쪽 같아. 내 왼쪽 구렁이로 빠질까봐. 괜찮아. 경고해 너가 그럼. 여기 너무 붙었어 지금. 살짝 오른쪽으로. 좋아요. 지금은 연료를 전혀 안 쓰고 있죠. 에코로 가고 있습니다. 에코. 맞아요. 일부러 그렇게 하고 있어요. 너무 좋아. 지금 전기차를 10분 하이브리드의 장점을 10분 활용하고 있습니다. 그런가요? 네, 좋아요. 아주 좋아요. 빵빵해도 돼요? 그건 안 해봐서 모르겠어. 천천히 갑시다. 불안해요? 아니요. 지랄하지 마세요. 불안하잖아요 솔직히. 불안하지 않아. 천천히 갑시다. 오른쪽으로 좀 붙어도 되겠다. 예. 알겠습니다. 딱 좋아요. 지금 딱 좋아요. 지금 딱 좋아요. 솔직히 막 지금 좁아가지고 맞죠. 차선 붙는데 신경 쓰는 것 같아 달리는 것보다. 맞아. 좁아. 그래서 지금 오른쪽 백을 좀 많이 보고 있어 지금. 그거 굳이 볼 필요 없어. 그냥 멀리 봐. 멀리 봐. 딱 좋아 지금. 이게 감이 잡히면 이제 안 보일 것 같아. 앞에 봐. 앞에 멀리 봐. 나 다 보고 있다니까 지금. 나 사륜아니야. 오히려 너무 시선이 막 그러면은 많이 힘들어. 피곤할 거야. 너무 좋아. 너무 좋아. 잘 가고 있어. 잘 가고 있어. 당연하지. 근데 너 불안하게 해줄 수 있어. 원하면 해줄게. 잘 가고 있어. 속도 안 내고 있어 나 지금. 브레이크 쪽으로 지금 바로 옮겼거든. 잘 가고 있어. 딱 이 속도가 딱 좋은 것 같아. 지금 60km야. 너 속도 안 밟고 있어 지금. 너무 잘하고 있어. 뒤에 차가 안 오잖아. 온다. 좋됐다 씨. 미안. 너무 붙었어. 오른쪽으로. 오케이. 이제 알겠어. 어떤 느낌인지. 힘이 끌었다는 건 넘었다는 거죠. 왼쪽으로 좀 가도 돼? 가도 돼. 와, 미쳤습니다 지금. 와, 끝이 없는 바다. 속도 어때? 속도 딱 좋아. 50이야 50. 감사합니다. 대출해 갔네. 50이야 50. 딱 좋아. 와, 지금 멋있습니다. 왼쪽으로 좀 붙었어. 지금이 딱 좋아. 지금 아니 너무 붙었어. 오른쪽으로. 왼쪽으로. 지금이 딱 좋아. 지금이 딱 좋아. 지금이 딱 좋아. 아니 나 상관없었는데 갑자기 이렇게 밖에서 차가 오니까. 재밌지? 좋아 딱 좋아. 너가 운전할 때 느낌 틀리지? 좀 다르네 확실히. 근데 지금 에코야. 딱 좋아. 나 안전하게 달린다 했잖아. 아니 너도 약간 드라이브 즐기라고. 근데 너가 왜 그 밟는 게 귀찮다 하는지 알겠다. 맞아. 계속 같은 속도로 밟아야 되니까. 약간 좀 발을 아예 막 하는 것도 아니고. 넘어왔어요 일로. 아니 차 비켜줘. 네가 왜 왼쪽으로 자꾸 하는지 알겠다. 좋아요. 여기 어떻게? 불 안 보이는데. 쭉 가세요. 오토입니다. 그냥 알아서 켜질 거예요. 쭉 진짜? 가시면 알아서 지금
오케이. 고래와 쭉 직진. 왼쪽으로 좀 가도 돼? 아니? 그대로 가 그냥? 그대로 가. 알았어. 무서워. 괜찮아, 잘했어. 이 차선 넘으면 얘가 경고하지? 딱 이 정도가 좋다는 거네 그럼. 이 정도가 딱 좋아. 지금 왼쪽하고 간격 어때? 많이 남았어. 다행이다. 속도 딱 50인가 같은데? 맞아. 긴장되네 씨. 충전이 됐나봐, 그 사이에. 뭐가? 전기가. 지금은 엔진 하나도 안 쓰고 있어. 소리 안 나잖아. 그래 나 에코맨이야. 근데 똑같은 속도가 지금 60km야. 어때? 좀 느낌이 달라? 너가 운전하는 느낌 틀리지? 좀 다르지? 약간 좀 스릴 넘쳐지셨지 약간. 걱정도 되는데 잘 하고 있는데? 되게 잘 하고 있어. 어차피 직진만 하면 되니까. GPS 신호가 끊어졌습니다. 이 장관에 보십시오. 씨, 터널을 왜 이렇게 많이 나와? 오, 미쳤다. 이거 완전 약간 울릉도가 이런 느낌이지 않을까? 다시 터널. 나는요 오빠가. 좋아. 너 왜? 차 온다. 알았어. 왼쪽 살짝만. 많이 좋아. 지금 딱 좋아. 오케이. 무섭다. 왼쪽으로 좀 와도 돼. 오케이. 됐어? 좋아. 딱 좋아. 왼쪽 많이 남아. 알았어. 내가 오른쪽에 딱 붙어서 가는 것 같아. 음. 나는 딱 그 라인 붙어서 가는 거 좀 좋아해가지고. 너무 붙으면 이제 그러니까. 위험하니까. 근데 이게 마주쳐 올 때가 문제야. 지금이 딱 좋아. 지금 좋아요. 아주 좋아요. 지금 왼쪽으로 너무 가고 있어요. 딱 좋아요. 지금 너무 좋아요. 왼쪽으로 좀 더 가도 되긴 하겠다. 차 올 때만. 무서워. 어느 정도 간격 있어? 나 그것만. 꽤 많아. 아 그래? 이 정도? 근데 지금 사실 지금 좋아. 오른쪽하고도 간격 꽤 있는데. 진짜? 그럼 지금 딱 중앙이야. 그냥 저 차하고 나하고 1m 이상의 차이나. 1m가 뭐야? 지금 딱 중앙이야. 여기 터널 무섭다. 제가 터널 증후군이 있어서요. 근데 진짜 좋아. 터널 너무 많다. 근데 씨발 나 왜 여기서. 좋아요. 잘 가고 있어요. 하이. 이타다키마스. 잘 먹겠습니다. 하이. GPS 신호가 끊어졌습니다. 나 제대로 찍고 있어? 그럼요. 안 찍는데? 지금은 찍고 있습니다. 자, 이렇게 따단 따단 아주 잘 가고 있어요. 차가 없어서 아주 좋아요. 터널이 많네. 이제 좀 있으면은 터널 없어집니다. 아이, 아리가또 보자. 알겠또. 좀 붙었는데. 괜찮아, 차 안 오면.
아 그만 줘. 멋있어요, 멋있어요. 와, 미쳤다. 아 그만 좀 나와. 시네. 나 저 마주보는 빛이 왜 이렇게 무섭지? 무서워, 맞아. 왜 너가 더 무서워? 아, 천천히 가면 잘 가고 있어. 브레이크도 잘 잡고 잘 하네. 미안한데 브레이크 안 잡고 있는데. 진짜? 어. 이건 뭐지? 브레이크를 중간중간 잡는 것 같은데. 아 그거는 잡는 게 아니라 엑셀을 밟았다 놨다 하는 것이고 아, 컨트롤 정도 해. 그 정도. 커피 먹는 건 힘들겠다. 차선이 안 보인다 이제 슬슬. 이제 슬슬 감이 잡히고 있어. 이제 그 어느 정도 라인에서 중앙선 안 넘는지. 백밀러는 좀 아까보다 자주 안 보고 경고음 한 번도 안 울렸잖아. 경고음 울리면 잘못된 거죠? 개새끼야. 지금 오른쪽, 왼쪽 딱 좋아요? 딱 좋아. 이 정도 좋아. 이렇게 가야지 좀 편안하게 갈 거야. 큰 차 무섭죠? 왕. 오른쪽 거가 좀 떨어졌어. 좋아요. 잘 가고 있어요. 이거는 급발진이 안 되겠다. 속도가 느려가지고. 아주 잘 가고 있어. 아주 잘 가고 있어. 오 50이야? 나 딱 50인데 지금. 딱 50이야, 딱 50. 여기 너무 왔어요, 지금. 일부러 한 건데. 아, 그래요? 왜냐하면 게임에서 그란투리스모에서 코너 돌 때는 너무 저쪽에 붙으면 안 되거든. 맞아요. 그건 그래서 맞아. 차 사고 난 적이 많아. 그건 맞아. 저걸로 했어요. 저 제네시스. 그건 맞아. 차로 한 3번 부딪혔거든요. 수리비가 꽤 나왔어요. 그의 인생은 어떤 인생을 살았던 것인가? 있어, 쇼츠에 그 조회수 꽤 많이 나온 거 있어. 웃으면서 탔거든. 오른쪽이 너무 붙었어요. 안 붙었어요. 딱 좋아요. 지랄하지 마세요. 좋아요. 잘 가네. 겁주지 마세요. 잘 가. 라인 신경 쓰면서 가고 있어. 아까보다는 좀 편해 이제. 근데 왼쪽은 잘 안 보는 것 같아. 그냥 보지 마. 아니다 그래. 그래도 고속도로가 아니라 그 뭐지 그거 동굴 터널? 터널. 거기서는 커브 없는 게 나은 것 같아. 이럴 때는 왼쪽으로 갈 수밖에 없다. 지금 내가 왼쪽으로 많이 간 거 나도 아는데 코너에서 저게 마주쳐오면 좀 무서워. 맞아. 이럴 때 나도 모르게 왼쪽으로 가 자꾸. 좋아, 그 정도는. 이게 확실히 한국에서 운전할 때 좀 틀리다. 아씨. 빡친. 욕한 게 아니라 3터널을 빡쳤어. 중앙선 안 보이죠? 괜찮아요. 잘 가고 있어요. 당연하지. 나에게 지금 이제 안 졸리지 너? 확실히 안 졸려. 불안하니까 그게 불안한 거야. 긴장되는 거거든 사실. 나 지금 엑셀 안 밟아. 밟을게. 좀 더 밟아. 안 밟아도 돼. 밟아. 밟아도 돼가 안 밟아도 돼. 뒤에서 불안하겠다 나 이렇게 달리면. 역시 나는 운전하고 안 맞아. 차도 없어. 피곤하지 처음에. 아니 난 불안해 항상. 그 기스 낼까봐. 사고 날 생각은 없는데 그 가지 기스라든지 아까도 뭐 계속 그런 거 신경 쓰이거든. 맞아. 나뭇가지에 기스 나거나 이러면 그것도 수리비 나가니까. 왼쪽이 좀 붙었지? 근데 딱 좋아. 그렇게 많이 안 붙었어. 오른쪽에도 공간이 꽤 있어가지고. 많이 안 붙었어. 하얀색 넘었어?
아니 안 남았어. 아 그래? 좀 많이 남았어. 그래? 아 오른쪽도 꽤 있거든? 그럼 이 정도가 딱 좋아. 그럼 나 지금 딱 중앙에서 달리는 거야 지금? 이 먼지 뭐야 이거 봐라. 뭐야 이거 뭐야? 하얀 색깔 히토류. 갑자기 위토류? 위토류는 일본에서 안 나지 않아? 나와. 중국에서 나잖아. 일본에서도 나와. 많이 안 날 뿐이지. 한국은? 나와. 생산성이 없을 뿐이지. 환경 오염이 심하고. 백밀러 잘 안 보게 된다 이제 슬슬. 봐야 돼. 찍어서. 가나사키 와타시와 나는 갓나새끼? 가나사키. 잘 가고 있네. 진짜 잘 가고 있어. 당연하지. 좀더 많다. 하얀색 노선 넘었어 그쪽? 안 넘었어. 딱 좋은데. 넘으면은 삥삥 소리 났지. 깐데색 무서워. 하이브리드, 나이스 하이브리드. 하이브리드가 소리가 안 나서 좋네, 이럴 땐. 속도 줄일래. 좋아. 커브 돌 땐 속도 줄여야죠. 잘하고 있습니다. 이제 점점 감 찾아가고 있네. 나 그란투리스모 유저. 드리프트도 할 수 있어. 그건 하지 말고. 아니 브레이크 밟으면서 순간적으로 회전하는 그 힘으로 이제 거기서 이제 엑셀 누르면 되거든. 이거는 후륜 차량이 아니라. 수호가나. 수호가다. 여러분 안녕하세요. 이니셜 D 프로입니다. 운전 겁나 쉽네요. 별거 아니네 운전. 너 친구 차 태워주고 이렇게 하는 게 기분 좋긴 하다. 맞아. 왜냐면 너도 이렇게 조금 느끼고 싶잖아. 물론 불안감도 느낄 거고 그런 걸 느끼게 해주고 싶었어 약간. 좋아. 난 딱 좋아. 너도 방심하면 안 된다는 걸 느끼게 해주고 싶었어. 딱 좋아. 너무 좋아. 긴장감 느끼게 해줄까? 아니? 왜? 지금도 살짝 느껴져? 아니? 좋아. 딱 좋아. 근데 차 맞은편에서 오면 불안하잖아. 그치? 근데 터널 좀 그만 나오면 안 돼? 터널 안 나. 터널 없어. 근데 왜 나는 바닷가 라인으로 안 가? 내가 어떻게 알아? 너무 오른쪽으로 너무 붙었다. 이 정도야. 길이 좋지 않네. 그러니까. 근데 뒤에 차도 안 와서. 잘 찍어줘. 너한테 저기 있어서. 아주 죽여버릴까? 나 그냥 속도 확 박는다. 텐션 올라가네. 뒤에 차 안 와서 좋네. 근데 너무 편한데? 왜냐면 지금 터널이다. 터널이야. 너 내려. 터널. 오, 저 차 위험해. 세대 오잖아. 저 차 위험해. 너무 느린 거 아니냐? 괜찮아. 어차피 뒤에 차 없어. 터널을 지나. 긴 터널인가 보다. 생각보다 좀 긴 터널인가 봐. 좋됐다 씨. 너무 오른쪽에 너무 붙은 거 같은데? 근데 너무 스무스하고 좋은데 지금? 그거 전기로 가가지고 그런가 봐. 지금까지 전기를 계속 충전한 거구나 달리면서. 이거 불안하다. 천천히 가야지.
딱 있잖아. 근데 왼쪽이 내가 왼쪽하고 간격이 좀 얼만큼 남아있는지가 좀 궁금하긴 해. 오른쪽은 나쁘지 않고 많이 남았어. 오른쪽 한 이 정도. 꽤 많이 남았어. 그러면 왼쪽 백밀러를 봐 한번. 안돼 보지마. 앞에 봐. 불안해? 아 그럼 갑자기 왼쪽 보면은 나도 힘들지. 딱 이제 그러게. 한번 봐. 안돼. 너씨 나 불안하게 할래 자꾸? 앞에 차 오니까 말해준 거야. 나 알아서 피해가는 것도 있잖아. 저 차들이 어. 그렇지. 그것도 있지. 아 오케이 봤어. 간격이 꽤 있구나. 꽤 있어. 좋아. 딱 지금 지금 딱 보지 마? 적절. 보지 마. 근데 딱 적절해. 가운데야 딱. 네가 또 경고해주겠지. FM이구나. 이제 좀 느낌은 왔어. 어느 정도 해야지 안 넘는지. 오른쪽은 백밀러 안 봐도. 좋아. GPS 신호가 끊어졌습니다. 오른쪽에 맞춰서 가면 돼. 터널이 생각보다 길구나. 아 괜히 운전했다.가 아니라 농담이고. 지금 기름 하나도 안 쓰고 있어 우리. 지랄하지 마. 진짜야. 지금 전부 에코야. 건전지로 하고 있어 지금. 나이스인데? 건전지 82% 남았대. 건전지로만 달리는 거야? 지금 그러니까 소리가 안 나지. 아 그래서 우리가 엔진 쓸 때는 소리가 심하게 나는 거구나. 근데 일단 엔진을 충전하는 데까지 시간이 걸렸나봐 지금까지. 닥쳐봐. 아 얘기해도 돼. 팔에 힘이 너무 들어간다 근데. 아직 그치. 닥쳐. 말해야 돼. 나이스. 근데 건전지 쓸 때 어 운전하는 게 딱 좋아. 소리 안 나서 좋아. 원래 소리 겁나 나잖아. 맞아. 근데 너는 왜 이렇게 소리 나? 네, 내가 지금까지 충전시켜줘서 건전지 쓸 수 있는 거야 임마. 지나가지 마시고. 진짜야 임마. 여기 와 오르막길 왜 이렇게. 좀 넘어갔다. 보이나 이게? 압니다 그 정도. 이제 좀 디테일이시게 보는 걸 좀 연습하고 있어. 잘하고 있어. 나 지금 오른쪽 거 이 정도 남았거든? 잘했어. 살짝 왼쪽으로 가도 될 것 같아. 잘했어. 아이. 지금 너무 붙었다. 이 정도. 씨. 좋아. 나타났다. 마법의 세계. 별거 없네. 왠지 그냥 한국의 산 같아. 미안한데 난 너무 속도는 안 낼게. 어차피 뒤에 차도 없어. 나 제한 속도 다 지키고 있어. 잘했어. 네가 뭔데 날 칭찬해? 못했어? 너무 카메라 안 되는데? 아 진짜? 와, 씨. 재밌다. 진짜 재밌다. 나한테 바다 보여준다 그랬는데. 그 바다 나올 때 카메라 켜. 지금 배터리 계속 나갈 거지. 그래. 좋아요. 다시 돌아온 바닷가. 맑은 공기 마시며 자 신나게 달려보자. 오토바이. 너와 내 가슴 속에 같은 꿈을 꿈꾸는 세계 제일의 피구와 뚜뚜뚜 뒤돌아. 저기 오른쪽 우회전 1시 방향. 네. 볼록솥은 마치 한라산과 같군요. 우회전
우회전하라는 줄 알았는데 씨. 아, 쏘리. 쭉 직진합시다. 운전에 좀 집중해야겠다. 와, 풍경만 담고 운전에 좀 집중해야겠어. 지금 속도 좋아요. 쭉 이대로 갑시다. 아니 도로가 넓어가지고 조심하세요. 나이스. 비켜줬어. 나이스, 잘했어요. 천천히 좀 갈게. 신호 있는 데라. 그래서 쭉 직진. 하이. 하이. 알려줘 음식점 나오면. 이 근처야? 2.4km 아직 꽤 많이 남았어. 아 씨발. 아 욕해서 죄송합니다. 지금 속도 좋아요. 지금 속도 좋아요. 잘 가고 있어. 와. 나이스. 비켜줄까? 아니, 아, 그냥 그대로 가도 될 것 같아. 비키고 싶으면 저 차가 아마 꽁무니 쫓아서 올 거야. 근데 그건 아니다. 어. 좀 많이 멀리 떨어져 있거든. 네. 오른쪽에 지금 너무 붙었어요. 나 깜짝 놀랐네. 지금 왼쪽에 너무 붙었어요. 네. 불안해서. 천천히 가는 거 잘하고 있어. 쭉 가, 괜찮아. 갑시다. 아이. 삑삑 소리 나서 무서워. 이런 터널은 좀 괜찮네, 그래도. 답답하지 않아서. 시야가 좁아진 건 아닌데, 그냥 몸에 근육이 경직돼 있다고 해야 될까? 긴장해서 그래. 필요할 거야. 좀. 차 안 나요, 지금. 차 없어요. 천천히 가세요. 저도 봤습니다. 그 정도는 좋아요. 압니다, 선생님. 아니, 선생님이래. 노보다치. 노보다치. 자, 이제 좀 이따가 내가 우회전 깜빡 키라 그러면 키세요. 왜요? 이제 식당이기 때문이죠. 왜요? 자, 조금 줄이세요. 이제 속도 좀 줄이고 쭉 가시다가 하이. 쭉 가세요. 거의 다 왔나 보네? 거의 다 왔어. 우회전 깜빡 키세요. 저기로 들어가세요. 절로 좀 더 가세요. 좀 더 가서 저쪽으로. 저기? 여기? 빨간 색깔? 들어가세요. 멈추고 브레이크. 지나간 것 같은데 일로 들어가자. 일로 들어가. 오른쪽에. 됐지? 오른쪽이 음식점인 것 같은데? 그럼 한 바퀴 돌아야 돼? 아니면 그냥 여기 어디 주변에 그냥 우회전입니다. 대충. 내가 잘 몰라가지고. 전화 우회전입니다. 왔다. 어? 너한테 전화 왔어. 안 받아. 미친 새끼야. 여기다 세워놓자. 그럴까? 전화하지 마라, 씨.
대충 세우려고. 좋아 좋아. 이쪽 앞쪽에다가. 좋아요. 뒤로 뺄 거야? 파킹할 거야? 여기 그냥 세도 될 것 같은데 이 정도면? 오케이, 그럼 파킹하고 브레이크 밟은 상태에서 왼쪽 사이드 밟고 브레이크 떼고 이거 떼고 브레이크 떼고 시동 끄고. 고생하셨습니다. 족밥이네요. 고생했네. 근데 배터리 좀 갖고 내려줘. 이거? 알겠어. 족밥이네. 족밥 됐으네.